খবর পাইছো নি হের? হাসিনা বুবুর? তাইন বুলে এখন আমরার ভারতো আইছইন। ও, আমি হুনছি। ইনো তো আর শান্তি পাইছইন না। ও ভাই, গেছলাম বাংলাদেশ, আর কইও না মনর দুখ। তুই বাংলাদেশ অতা গন্ডগোলর মাঝে তুই আরে কিলা, কুন হালে আরে তুই? ভাই, টিল্লা টাল্লা বাইতে বাইতে আমি। ওটার কুনুগু তাকবা নি কিতা নি, দেখি গিয়া যদি তাকনাত পারি। কেউররে দেখা যার না, এখন যাইগি। মনো বড় শান্তি রে বা। বউত দিনে বারইয়া আইছি এই যে দেশটাত থাকি, আমার ইন্ডিয়াত আইছি। ইয়া মালিক, অউ দেখিয়ার ইন্ডিয়ার পাম্প রে। ও মনো কয় আশা অইয়া ইন্ডিয়াত হামাই গেছি। হিন্দু আর মুসলমান মিলিয়া বাউলা গানের মুর্শিদি গাইতাম। ও ভাই, ও ভাই, আও চাইন। আগে কি সুন্দর দিন কাটাইতাম আমরা। ও ভাই, আও বা, ও ভাই, আও। কানো থাকো, দুনিয়ার হাল হতে করিয়া ফুরায় না। কিতা অইছে? বাংলাদেশর নিউজ ইতা দেখো না? ইতা দেখতে দেখতে রে ভাই, কিতা করতাম, কত বউ, দেখতাম। বউ। কও যান কিতা খবর সবর? খবর দেখরায় নি? খবর পাইছো নি হের? হাসিনা বুবুর? তাইন বুলে এখন আমরার ভারতো আইছইন। ও, আমি হুনছি। ইনো তো আর শান্তি পাইছইন না। না, অনো আইয়া তুমরা মোটামুটি গন্ডগোল একটা লাগাইতা, অনো তো একটা করিয়া আইছইন। অনো আইয়া হাল একটা আছে যে। গন্ডগোল লাগাই। বাদে নি ইন্ডিয়া বাংলাদেশে নি লাগি যায়। আমি তো লাগবার খুব সম্ভব আছে। যে ইটা তো বাংলাদেশো তো তুমার স্টুডেন্ট সব ঐক্যবদ্ধ এক অই গেছে। লাগবার খুব সম্ভব আছে, ইটা তো অইবো, অল্কু তো চলের খুব উমস্ত। অয়। কিতা করতা দুনিয়াদারি? কিয়া বা? তাই কও চাইন, তাই আর কুনু দেশ পাইল না। ও আমরা ইন্ডিয়াত থাকবার চাই তান এখন। তাই লাগাইতো, তাই ও একবার তাইর মন্দির চাচার লাগি তাইর সম্পর্ক আছে। ও, তো একবার অইছে ইন্ডিয়াত, হিন্দু মুসলমানে, হিরাইয়া অখান লাগাইতো। চাচারে যে আগে ঠান্ডা অইছে না নি? চাচারে আগে বাংলা বাংলা ইলিশা খাওয়াইছে না নি? হ্যাঁ, চাচার লাগি সম্পর্ক বাংলাদেশে লাগাই দিছে। ইলিশা খাওয়াইয়া। আর তাইর তো দেখছি বাড়ির হকলতা ইতা মাইনষে তুলিয়া নিতরা গি, আশ টাশ, টিভি সিভি, তাইর কাপড় পর্যন্ত নিতরা। শেষ। না, ইন্ডিয়াও বরবাদ করিলাইতো, হিন্দু মুসলমান হিরাইয়া লাগাই দিতো। শেষ অইছিল অখান মানে, ইয়ে অইছিল, নিফিট অইছিল কিছু, হিরাইয়া শুরু করি দিতো অখন। তাই, মানে, তাই পুরা একটা বেজাল লাগাইবার অঙ্ক। ওগুরে তাইর কুনু লাগাইয়া এখনো নয়। আচ্ছা, ওগুরে কুনু লাইনে মানে ইন্ডিয়াত তো বার করা যাইবো না। কিলা বার করতা এখন, তারা বড় লাইন ইটা উপরেদি, আর আমরা তো অতখান যাইতেও পারতাম না। ঠিক আছে। আচ্ছা তে, কিতা করতা আর? আর ইতা কিতা করতা কও চাইন, ইতা তো নিজে দেখিয়াও কিতা করতাম, কত দেখি আর আমরা তো আর পারতাম না। নিজে আধার ব্যাপারী বেজাজর খবর লইয়া লাভ আছে? আর ইতা তো অইলেও মনো করো দেশ হিসাবে মাতা, নিজে দেশর নাগরিক হিসাবে মানে মাতা লাগে আর কি। আমরা তো আর দেখি আর, আমরা তো করতাম তো কুনতা পারতাম না। আবার যদি নিজর আচ্ছা, ওরা উঠি, চলো, উঠিয়া মাতিমু। আটি আটি মাতিমু, চলো। চলো ভাই, না, আমারও ভালা লাগে না, বাক্কা সময় তো আমি তো একলা বাক্কা সময় বইয়া গান উন গাইলাম। হ্যাঁ, চলো। ভাই নি বা? ও, কে আছে? কানো এটা? মনিজুল নি রে? ও। তোর ই হালত ইটা কিতা রে? ইলা কি? তুই তো কানো আছলে না নি? ও ভাই, গেছলাম বাংলাদেশ। আর কইও না মনর দুখ। তুই বাংলাদেশ অতা গন্ডগোলর মাঝে তুই আরে কিলা, কুন হালে আরে তুই? ভাই, টিল্লা টাল্লা বাইতে বাইতে আমি শেষ। তুই আটি আরে নি? হয় ভাই। ইয়া আল্লাহ, আর মনর দুখ তুমারে কিতা কইতাম। ও ডাইনির দেশো আছলে তুই, আর তুই দেশ পাইছত না রে ভাই। ভাই, ইলা আর ও হালতে যেন আরে যেন তুই যেন মানুষ, খানি উনি খাইছত নি কুনতা? না খানির ঠিক আছে, না কাপড়র ঠিক আছে, কুনু একটা ঠিক নাই। আচ্ছা, আমরার রাস্তা কত বেহাল। ভাই, এই রাস্তার মাত মাতিস না রে। ই কতদিন থাকি এখানে ডেইলি ডেইলি মেঘ অর নানি, এর লাগি রাস্তাঘাট গাড়ি আমার টনটনি নানি, এর লাগি। আচ্ছা, তুই যা, আমি আরেকবার তোর বাড়ি বায় যাইমু, বুঝছত নি? আচ্ছা, তুমি ফাঁকাইও। আর তুই গোসল বল করিয়া রেডি অইস, আমি যাইমু এক চক্কর তোর বাড়ি বায়। ইস, শ্বশুরাগু কিতা লাগি গেছে রে ভাই, ইয়া মালিক, কত কষ্ট করি কিবা না। আর উয়া গাঁও এখান, দেশ এখানো গেছে, আর ও ওগুর দেশও, ইস, জঙ্গলে বঙ্গলে আর মনে হয় রে। বাংলাদেশর পুরা নিউজ উজ দেখি, যে অবস্থা চলের বাংলাদেশ। সারা ঘরর আবইতা লইয়া যাইতরা কিরে? ও বা, সাউথ গিয়া, সেগু খান থাকি লইয়া যার গি। এই, এগুরে আস বাড়িত কেনে পাইলে বে? ও ভাই। ও ভাই, ও ভাই, কিতা করো রে? ভাই, কানো যাইতায়? ও ভাই, তাও তোরা দেখতেন গা ভাই, তা। যা, অনো নিউজ দেখো, অনো, অনো, অনো। তা নিউজ দেখি আর কিতা করতায় বা? বাংলাদেশর কুনু ঘটনা টটনা পাইছইন নি, খবর টবর কুনতা পাইছইন নি? বাঘর বার যেগুরে বাঘ অইলে লওয়া যেতা যেন খেতে গিরস্তি করতা, ইটা কিন্তু বালা কাম করতা না। ও মাত আমি কইয়ার তো, আচ্ছা, মনো করো, ইগুরে দেশ থাকি ছাড়াইয়া খেদাইয়া দিলাইছইন। এখন ও দেশর যেতা যেন বিল্ডিং বাল্ডিং, দেশর যেতা যেন সম্পদ সরকারর মূল্য তারা কিতা বুঝবা? সরকারে 1 টাকা মাটির তলে হামাইলে কোটি কোটি টাকা করছে, ওগু বার করে। যেতা অউক না কেনে সরকারর একটা ভুলর কারণে, চুকর কারণে বার করি দিলাইছো। সামান যেতা, তা তো দেশো থইতা না, ইটা তো ফিরি উন্নতি অইবো না, ইটা দেশো থাকলে। ইটা দেশর দরকার লাগবো না, এখন কাম লাগবো না। প্রত্যেকটা জিনিসর মানুষর প্রয়োজন লাগে। মনো করো এখন বর্তমানে স্কুল, কলেজ যেতা যেন ইটা চালাইতরা, ইটা তো সরকারর ঘুরি ফিরি সরকারর কাছে না নি? সরকারর তারা মনো করো পাবলিকর কাছে আছে। যদি তারা বাড়ির জমিন জাগা বেচিয়া নিয়া বানাইতে, তে বুঝলাম। এখন ইটা দেশর বর্তমানে এগুরে দেশ থাকি তো খেদাই দিছে না, ইটা ঠিক আছে। এগু নাই অই গেছে। এখন ইটা দেশর দরকার লাগবো না নি? ইটা বর্তমানে তারা দেশর মানে, ইটা তারা মনো করি দিলে দেশর লাভ করি দিলে, দেশর লাভ করি দিলে নি? দেশর আরো দেশর ক্ষতি করি দিলে তো। ইটা এখন আরোগু যদি সে আইয়া যদি সে বয় যদি সে সিটো, তাইলে ও হয়তো যেতা জিনিস তারা আইজ বর্তমানে ভাঙ্গিতরা, কত জিনিস বানানিত গেলে পয়সার প্রয়োজন আছে, কিন্তু টেকা তারা যে ক্ষতিগ্রস্ত করতা জিনিস, তা ফিরি টেকা তো ফিরি খরচ দিতে লাগবো তো, ও টেকাগুন তো ডাবল খরচাই লইতরা, উন্নতির দিকে কমিতরা তারা, উন্নতির দিকে অ্যাডভান্স হইতে থাকে আর কমে আর। ঠিক আছে, মা। অখন আমি বইয়া বইয়া নিউজ দেখিয়ার আর অখান চিন্তা করি, হুদাও দেশর যেন সম্পদ, বালা বালা জিনিস, বালা বালা স্কুল কলেজ, যেতা জ্বালাইয়া পুড়াইয়া একদম বরবাদ করি লিতরা। ইটা এখন মানে বাংলাদেশর কুনুগুরে জিজ্ঞাসা করলে কইবা তারা বুলে, "ও, দেশ স্বাধীন অইছে, দেশ স্বাধীন অইছে, দেশরে আরো তোমরা তো ডুবারায় রে বেটা।" ঠিক না নি কইছে? দেশ সারা স্বাধীন করবার যারা, তারা একবার স্বাধীন করিয়া গেছে গা, বারবার দেশ স্বাধীন অয় না। ও মাত তো। তারা চলো, আর ইটা কিতা মাত, ইটা মাত আর। তা মাতিয়ার কিতা কথা, যার যার খানা দিতে। আমি ও ভাই ফিশারি ওখান থেকে গিয়া তোরা কিতা। যাও, আচ্ছা। তার মাত মাতিতে আইব। আইজ বেজান দিনে স্কুল বন্ধ করছি, বাক্কা আরাম লাগের। রইদও নাই, শান্তি মতে বুয়া যার। গরমও লাগের না, আর ঠান্ডাও লাগের না, মোটামুটি হলর আছে গরম। কিতা রে? কিতা? তুমরা বাড়ি, তুই নু আমরার কিতা ভাই ফুয়া না নি? ওই, ওই। ও, তুই নু স্কুলো যাস না নি? যাই। তে এলকু স্কুলর টাইম করগে ফোনও মারি দিল দেখি। তোর আন্দু সান্দু আলি ফোন মারে। স্কুলো যাস না নি তুই? যাই তো, আইজ থুড়া অসুবিধার কারণে বন্ধ অই গেছে। বাবা রে, অসুবিধা দেখাইও না রে বাবা। ও আমরার অসুবিধা দেখানির কারণে ওলা আন্দু ঘুরিয়ার। সময়র গান সময় গাইও, বুঝছো নি? এখন পড়ার সময় বাবা, পড়ার সময় স্কুলো যাও, স্কুলর বাদে যে সময় পাইবা, ও সময় ফাঁকাইও, বুঝছো নি মা? স্কুল পড়া বাদ দিও না, স্কুল সুন্দরে পড়ো। আর ইলা মানষেও খারাপ পায় না। আর ওই দিন তুমি যেন ঘুরোরায় আইয়া, ইতা ঘুরা বালা না। ইতা গরমর মাঝে ইতা বেশ ফাঁকাফাঁকি করিও না, বাড়ি যাও কি বাবা? একদিন চাচার কথা কইবায়, যেন চাচায় মাতিছিলা, পড়াশোনা করো। কুনানো বইয়া থাকি। এই, স্কুল মসজিদ নাই, খালি টো, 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 টো করো না, কবে সারাটা দিন। ভাই নিবা? ওরে বা, কিতা খবর? স্কুলে কিতা করে? কই স্কুলে গেছে? আরো কত কোটি গেছে? না, ও তারেও কথা কইলাম। তার সমান থাকতে সময় নিজেও তলা একটা তুবলামি করিয়া, ও আইজ তুবলামি ঘুরিয়া। আইজ তো নিজর জীবনটা বরবাদ অই গেছে। বরবাদ অই গেছে। না, বা, আমরা গাঁও রে। মানষে কইন না নি, পড়ে কালো বুঝে না, আর বুঝে কালো পড়ে না। বুঝলাম না এই সময়। আমরা গাঁওর সুগড়াইন কুটি কুটি কথা বুঝে। আর যেগু মনে যাও গোটার মোবাইল, যেগু। পড়াশোনা দিও কিতা করতায়? ও বাংলাদেশ যেন তাই কিতা কম পড়িছি নি, পড়ি আইজ কিতা করলো? তুবলা অইয়া আই গেল আমরার দেশো। আমরা ইন্ডিয়াত আইলে আর তাই আমরা দেখছে না নি? বইয়াও মাত মাতিয়া উঠি আইয়া। তাই আর কুনু দেশ দেখছে না নি? চাও চাই। তাই কি ইন্ডিয়া এখন বাড়ি দাঁড়া পাইছে, আর কুনু দেশ পাইছে না নি তাই? সৌদি আরব গেল না? পাকিস্তান যাক না। পাকিস্তান যাক না। ওই। পাকিস্তান যাইতে পারে না নি? কত দেশ পড়ি রইছে। হ্যাঁ, ও অনো আইছে, অনো দরবার লাগাইলো আইতো। ও অনো হিরে লাগাই। দরবার লাগাইতো না নি? মাতিয়া আইয়ার। ঠিক মাত, আমরাও মাত মাতি। এখন মনে করো আমরা মাত, আমরা মাত কি গিয়া লইতো পারো। হ্যাঁ? তারা 11,000 ভোল্টেজ দেন, একে আরেকগুর লগি লিংক, ডাইরেক্ট হনো গেছে নি? আমরা হরু লাইন হিদিন দেখছো নি? 11,000 ভোল্টেজ, দগে মিলে একখান হইছে না। হিদিন কোন নিউজে দেখছো নি? দুজন কি সুন্দরে আটি আটি যাইতরা। আতো ধরাধরি। আয়, আয়। বাপ রে। বুঝা যায় মানে ইটা কিন্তু নয়া বুঝা যায় জোয়ানি উঠের তারা তো। হ্যাঁ, ইটা কিন্তু নিয়ম নাই। না, না, মানষে ইটা ঠিক কথা। আর হিসাবে একজন বালা মানুষ সিটো বুয়ানি দরকার। তাই যেহেতু হরি গেছে। এখন বর্তমানে তো যেন আর্মি কিতা যেন ও বেটারে তো বানানি হইছে। আর বাংলাদেশর তারা দেশর মানষে কইতরা যেন জিও কিতা মিজানুর রহমান আজহারি যেন ও বেটারে বুয়াইছে। তানরে বানাইলে ঠিক আছে। আর ঠিক না, এই বেটারে এখন ফোন করবে, এত গপ আছে। তানর জ্ঞান, অভিজ্ঞতা তোরা গপ কর, আমি তোরা ফোন বেজান আছে। কিতা আরে তোমার বাদে বাদে, তোরা বাদে বাদে ফোন আইও তুমি। বেটারও ওটা অ্যাকচুয়ালি হাসাও, বুঝছো নি? মানে ময়দানো না যাই বেটারে বানানি যায় অইলে তো তুই কিতা জানো, মাত অইলো বেটা মিয়া সাব নানি, কিছু একটা জয় দিব, কারণ রাজনীতিত, মানে রাজনীতিত যাওয়ার পরে মানে ইটা তো যাইবার নি মেইন মাত। এখন তাইন প্রধানমন্ত্রী অওয়ার পরে তোমার সব জাগাত যাইতে লাগবো, স্কুলো যাইতে লাগবো, মসজিদো যাইতে লাগবো, মন্দিরো যাইতে লাগবো। এখন বর্তমানে ফোন মারছে, মারিয়া কইতরা মানে অউ হাসিনার মাত চলের, মানে আমরা দেশো থাকি, দেশো থাকতে দিতা না, অখান প্রতিবাদ চলের। ঠিক আছে, ইগুন আকাশটা এগুরে হরানি উঠি গেছে। ই ডাইনি ইগুরে আমরার দেশো রাখা মানে না তো। ঠিক আছে। হ্যাঁ? আমরার কুনু আত নাই, বড় আত নাইলে তো। আরে বুঝছি তো, এখন মনে করো আমরা যদি, তারার দেশো তারা খে করছে। ইটা তো পাবলিক। যুবকে, ওই পাবলিকে করছইন না নি? স্টুডেন্ট। স্টুডেন্টে করছইন, পাবলিকে করছইন। এখন আমরা পাবলিকে ইয়ে করি, তে কিতা লাগি আবার তাই যাইতো না আরেকবার? তাই অন্য দেশো যাউক না। হ্যাঁ? এক কাম করতে বলা, মানে আমরাও মাথাগু লাগাইতে লাগবো। ঠিক আছে না নি মাত? ও তো বর্তমানে ফোন করছইন, তারা 10-12 জনে মাতিতরা। অউ মাত মাতিতরা। ঠিক আছে। এই মাতগু পুরা মানে আস্তা জোট চলে তো। ইন্ডিয়া লইলিস। ইন্ডিয়া, বাংলাদেশ লইয়া চলে। অল পৃথিবীত মাতগু চলে আর কি। তে এর লাগিন আমার মাথা খাওয়া কিতা জানো নি? ও, আমরা না থাকি করে মানে বেকার এগু ইন্ডিয়াত দিছইন চান্স। কত বাপ রে, স্কুল, কলেজ, ঘর দুয়ার, বিল্ডিং মাল্ডিং আন্দু জ্বালাইতরা। সব শেষ। জ্বালাইছইন না নি? আরেক বেটি কিতা খালেদা বেগম না কিতা, বেটিরে উবাইলে সরকারে, বেটিরে সাইজে লড়াই দিছে। হিবাজু তো, হিবাজুর মাত তারা মাত, ইগু মানুষ বালা না রে বা। কত মিয়া সাব অকলতরে নিয়া হারাইয়া তুই। ও, আরো বেটারে জেল খাটাইয়া জেলত মারানি ভাই। না, তাই তো, এর লাগি তো ঠিক আছে না, শেষ। আরে, চলো রে, উঠি, উঠি গো। আরামও আরাম নাই, শেষ, তাই হারামি বেশ করি, তো মানে হারামি বেশ করি লিছইন, দেশত আর। এর লাগি মানে আরে, অখান সবে ইয়ে করি, প্রতিবাদ করি, চলো উঠো। চলো। ও, এক কথা সব থাকলে না নি, ইতা তাই যাইতে লাগবো। ঠিক আছে, বুঝলি মাত রাখো। সব এক কথায় থাকতে লাগবো কিন্তু। চলো, যাই, মতো মাত লাগাইতে লাগবো। কিতা করতে হবে?